예, 안녕하십니까. 시아마입니다. 오늘도 나왔습니다. 오늘, 여기 갯바위. 여기, 박달재. 물건 없는 박달재. 박달재 나왔습니다. 오늘 물때는, 오후 물때요. 1시 반인가, 그때 만조 물때인데, 물도 그다음 말에 안 들어오고. 그래서, 그냥, 운동 삼아서 바람 쐴 겸, 그렇게 해서 나왔습니다. 될런지는 모르겠지만은, 더 열심히 한번 해보겠습니다. 예, 갑니다. 왔어. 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 오, 커. 뭐, 이거. 좋아. 웬일이냐? 웬일이냐? 야, 웬일이야, 이거. 보시죠. 박달재에서 오랜만에 손맛 본다. 괜찮죠? 진짜. 37. 37. 용치, 쪼이. 자리 이동했습니다. 저쪽에 노을이 너무 세갖고, 그래서 안쪽으로 좀 더 들어왔어요. 노을이 세요. 내가 오늘 파도가 세. 씨.
어서. 어서. 아, 길리코가. 막았어. 불에 감았다. 나왔다. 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 오, 맹해. 아, 조금, 씨알이 조금 작네. 아, 조금 아쉽다. 아. 좋았어. 좋았어. 아이씨. 예, 오늘은 여기서 마치겠습니다. 예, 오늘, 너무 힘들어. 겨울이 너무 세가 왔다 갔다 하니까. 겨울 피해 다닌다고 왔다 갔다 하니까 너무 힘들어서 도저히 안 돼서 오늘 여기서 마치고 다음 출제에 또 뵙겠습니다. 예, 감사합니다.